그치, 그니까. 그래서. 근데 아까 영식이랑 얘기하다 보니까 영식이가 뭔가 나한테 뭐 소고기국을 끓여준다고 했어. 아, 진짜? 오늘 끓여준다고 했는데 오늘 안 끓인 거야. 이제 날씨 연습실 지금 일 끝난 상황인데 나갈. 주먹보다는 좀 작지만 약간 그람 크기? 양배추 유부 쌈이고 그래서 그렇게 치면 그렇게 비싼 게 아닌 것 같기도 하고. 만약에 세 가지 맛이 원하다면 여기 놀러오셔서 드셔도 돼요. 네. 맛있어. 맛있는데 땅콩 소스가 좀 들어간 그 베이스를 좀 있어. 맛은 있어. 좋아하는 게? 여기다가 이거 넣어가지고. 뜨거운 거 잘 먹어. 이거 좀 넣어봐. 어디에? 왜? 맛있다. 누가 먹는 거야? 오, 이거 맛있다. 근데 저 우유 먹어. 이거? 우유. 먹어. 저거? 칼칼해. 딱 좋은데? 이게 뭔 거야? 고기 같은 건가? 다 넣어버린 거야? 근데 야채가 진짜 적다. 양에 비해. 얘는 왜 남겼어? 여기다 뭐. 새우.
맛있다. 탕수육 같은 거네. 할아버지는 뭐야? 핸드폰 보네? 여기 보는 거 이렇게 근데 오빠 거기가 지역이 되게 많아요. 그래가지고 사실 우리는 이 성계가 조금 너 연타만 하루에 난 그렇게까지 못하면 맛있다. 초코가 그 걸쭉한 초코 같잖아. 알지? 대박입니다. 자요. 이것만 먹어도 배부를 것 같은데. 너무 맛있다. 간이 돼 있어가지고 진짜 맛있어. 네, 감사합니다. 안녕히 계세요. 그 사진은 자신 있어. 나 이 사진 자신 있어. 유이야, 너 이거 유튜브에 나올래? 싫어? 오빠는 내가 또 아침에 빨리 가야 되니까 내가 일어났는데 없는 거야. 벌써 마음속 시잖아. 일단 저쪽으로 걸어가 볼까요? 좀만 먹어. 네. 영수님이 처음으로 아침에 시켰죠. 저는 그때 몰랐거든. 친한 제이가 안 들어갔을 때라서. 네.